เลยนะ เสื่อมหมดศาสนาแล้ว พระพันนี้ทำไมเสื่อม ไอ้พระก็แหลงยาพันนี้ศักดิ์สิทธิ์เพแหละ และหลวงพ่อคูณแกแหลงกูภาษาพ่อคุณได้ศักดิ์สิทธิ์ พระแหลงยามันศักดิ์สิทธิ์เพ เขาไม่ถือว่าหยาบคายค่ะ นะคะ ดีแล้วโยมเออ ค่ะ พอท่านแลดวงได้คะ แลได้ ถามอะไรถามมาเถอะโยม ตอนไอ้ฉันนี่ได้ผัวสักทีคะ เป็นม่ายมาหลายปีแล้วค่ะ ไอ้เรื่องผัวนี่ไม่ยากโยมเออ นะ แต่ว่าคนชายสมัยนี้มันหายาก มีที่ดีๆ อยู่มั่งก็เวอเขาบวชหมด ไอ้ ตึงบวชก็เขาพร้อมที่จะสึกแหละโยม เขาพร้อมแหละโยม อ่านกันไม่ต้องระวังตาติมู กูรำคาญนักนะ แหมเอ้ย เลิกกันได้ ที่ไปไหนล่ะ ผมไปทำงานนะ เก็บตังค์ให้น้องกระจาย ก็ไปแล้วไปว่าอะไร มึงออกไปเลย ร้อยเมียเราบอกว่า เออ สวยจัง วันนี้เทียบได้กินซันคาร่านั่น โอ้ ซันคาร่า ซันคาร่า หากคุณโทรมาในภายใน 10 นาทีนี้ เราแถมซันคารี ซึ่งเป็นน้องของซันคาร่าให้ 1 ขวด มูลค่า 3,550 บาท ทีวีเล็กขอเสนอคุณ จัดส่งทั่วประเทศ ใจเคยใกล้เลย ซื้อฟรี ร้อยแบบกู กินซันคาร่า กินตะปรีดเหรอ ใส่มากูกินให้ถึงนะ ถึงจริงอะนะ แต่แรกอยากสองคำ ได้ยินว่างี้ 10 คำก็ไม่กล้าแล้ว ไปถึงอยู่ติว กูตู้ซันคาร่า นักหนา ไอ้ทำไมเรากูกินได้ก็ไม่ใช่ข้อเดียวแม่มันต้องการเลยกูทำได้ตังเปรียบกูสองก็ไม่ได้คือพึ่งพาใครได้เลย แม่ได้พูดที่ไม่เคยได้รู้บารมีเลย มันจะเกี่ยวกับมันจะพอไม่หมดจะประมาณว่า ไม่ต้องมาเองกูไหม ทำพอได้แก่ตาย เมียกูเทียมได้เป็น อสม. แล้ว ตั้งแต่ได้เดือน 600 กับเราไม่นอนแก่เนี่ย อสม. โยมมาจากไหนเหรอ ฉีดยาแมว ฉีดก็ไม่ใช่ฉีดเองอะ คุมแมวไว้เผื่อหนูฉีด ร้อยเมียกู เดือน 600 ทำอะไรมึงอะ กูได้เดือน 600 อสม. ก็ไม่ดีว่ามึงเป็น อปพร. ไม่ใช่ได้เดือนปากเดือนได้สองวีนั่นเดือนปง ไม่ได้เป็นปีด ใหญ่กูได้มามั่งเดือนเลย ผู้ชายเหรอ เป็นกี่ปีเอาไหนได้มา นี่เอ้ย กูทำงานก็ต้องคุ้ม อย่าเล่นมา กูต้องฆ่าเรา นี่เอ้ย ไปนั่นเลย ใช่อะ กูไปทำงานนี่ จะไปได้อะไรอะ มาไปดับผ้าดับแร่มั่งนะพวกไว้ ข้ามเดียวกัน มาแลกของนี้ของมุ้ย สิ่งอาหารปันละน้อย สิ่งที่ปันละอ้อยปันละจอง มาไว้ แม่ม ข้ามมาเลยดิ มาแลกผ้าเป็นบางที ผ้าอะไรเดี๋ยว มาเลยดิ กูข้าวก็ไม่กินตีน มาได้เลยดิ ข้าวไปก่อนแต่ข้าวจะหุ้งไปแล้ว ไม่กินทำเองมั้ง ไม่ใช่มือขาดมือด้วนเดียว ไปกินแต่ข้าวก่อนไปแล้ว ไปกินข้าวเออ กูไม่กิน มันเปรต มันเปรต ไม่กินข้าว กินน้ำเตเลียน กูไม่กิน น้ำก็กินเนอะ น้ำมี กินน้ำก็ได้ กูไม่กิน เอาน้ำเตเลียนก็ไม่กิน ข้าวก็ไม่กิน น้ำก็ไม่กิน กินหวานเลย เช็ดๆ ไปเลย เช็ดๆ ไปเลย เช็ดๆ ไปเลย เช็ดๆ มันเปรต กินแต่อย่างนั้นนะทุกทีไอ้ตัวนั้น ถ้าไม่ตายแกตายแล้ว โลงนั่งให้สงสารคนเรา นี่เอ้ย มาเล่นยาปลาโลดนี่ นั่นเพิ่มมาเลย ไปนับๆ นั่นดิ ไม่เปล่า กูถูกน้ำยางเหลาตัวจ้ะ มันลูกทำเลย ไปทำงานดิ เดี๋ยวไปนี่จะไปไหวนะ เฮ้ย อันโดย แหนม เฮ้ย แหนม แหนมครับ แหนมครับ มาที่ผมเดี๋ยวต่อครับ